콧골이 그냥 웃고 넘기지 마세요. 심장이 위험합니다. 주변에서 코 고는 거 피곤해서 그런 거라고 하죠. 하지만 매일 심하게 코를 곤다면 심장 질환의 경고일 수 있습니다. 특히 수면 무호흡증이 있는 경우, 수면 중에 숨이 멈췄다가 다시 시작되며 혈압이 급상승하고 심장이 무리하게 됩니다. 실제로 수면 무호흡이 있는 사람은 심장마비 위험이 5배 이상 높다는 연구도 있어요. 콧골이 소리가 크고 끊기듯 들린다면 병원에서 수면 검사 꼭 받아보세요. 건강한 수면은 심장을 살립니다. 콧골이 그냥 넘기지 마세요.